고! 자, 집안 여기저기 굴러다니는 이런 구들장을 옮겨다 놨습니다. 아우, 옮기는 것도 힘드네. 자, 아래 함실에 구두를 얹고요. 또 그 위에 구두를 이렇게 얹은 거예요. 여기에 바로 아궁이가 있는 자리이기 때문에 여기에 불이 1차적으로 가장 가깝게 제일 처음으로 접하는 곳이기 때문에 이중으로 이렇게 얹어야 되더라고요. 아니면 여기가 아랫목이어 가지고 탄다고 하더라고요. 예전에 아랫목에 보면은 너무 뜨거워 가지고 막 타잖아요. 그래서 이게 아마 깨져 가지고 부실해서 아마 타고 골고루 따뜻하지 않고 그런 것 같아요. 그래서 이거는 하여튼 이렇게 앞에 함실에다가 불 들어가는 입구예요. 여기는. 캠핑과 구들 온돌의 만남. 자, 이렇게 1차 작업을 끝내 놨고요. 오늘 2차 작업을 하려고 합니다. 1차로는 이렇게 함실이라고 하죠. 함실 요거 하고 구들을 얹어서 이렇게 1차 작업을 끝내 놓은 거예요. 여기다가 이제 브로콜을 1단을 더 쌓고 여기다가 이제 흙을 얹어서 마무리를 하면 될 것 같습니다. 또 3차적으로는 이제 여기 앞에 아궁이하고 뒤에 굴뚝하고 마무리를 지면 완성이 될 것 같아요. 또 허기지네요. 간단하게 야채 호빵을 커피와 함께 여기를 때워야 되겠습니다. 야, 그래도 날씨가 추운지 땅이 얼었어요. 잘 이렇게 되질 않습니다. 이제 내일부터 또 더 추워진다고 그러는데 땅이 얼어붙으면 못할 것 같아요. 대충 여기서 마무리 짓고 어느 정도는 해놓고 들어가야 될 것 같습니다. 자, 그러면 호빵이 익을 동안에 자, 여기다가 물을 조금 섞어 가지고, 여기는 황토가 없어요. 그냥 흙을 이용을 해야 됩니다. 그래도 약간 점성이 있더라고 흙에요. 요거는 물을 좀 부어 가지고 개서 자, 여기에 흙을 채울 겁니다. 날씨가 약간 비가 떨어지네요. 저녁 때는 눈으로 변할 것 같습니다.
계속 올지 안 올지 모르겠는데 하여튼 조금 빗방울 떨어져요. 자, 오던 비가 진눈깨비로 조금씩 변하고 있습니다. 자, 이제 거의 다 된 것 같아요. 기본 기초는 다 됐고요. 여기에 흙을 깔고 그 다음에 이렇게 자갈을 깔았어요. 자갈을 깔아야지 전도가 더 좋다고 하더라고요. 그래서 이제 여기에 마지막으로 흙만 얹으면 됩니다. 근데 연기가 안 새겠나? 시험.
일단 연기가 새나 안 새나 한번 시험을 해봐야죠. 다 해놓고 또 이거 다시 또 재공사하면 골치 아프니까. 저 굴뚝에서 잘 나오나 연기가. 자, 이렇게 아궁이에 불을 짚어 가지고 굴뚝에 이제 연기가 나오면 돼요. 굴뚝으로. 저쪽에 연기가 잘 나오나? 이쪽으로. 자, 여기가 굴뚝이에요. 개자리. 이렇게 연기가 나오죠? 바닥에는 연기가 안 나와요. 저 앞에 아궁이 쪽하고, 자, 여기 굴뚝에 연기가 나옵니다. 자, 이 정도면 성공이에요. 자, 이제 됐습니다. 이제 기본 마무리만 하면 될 것 같아요. 굴뚝으로 연기가 빠지고, 이쪽에는 연기가 안 나오죠. 앞에 아궁이 쪽은 단도리를 조금만 더 해주고. 자, 성공입니다. 자, 이제 다음번에는 아궁이하고 굴뚝을 마무리하는 걸 보여드릴게요. 역시 이게 보통 일이 아니에요. 이게 보통 노가다가 아닙니다. 보니까 야, 진짜. 근데 야, 이거 구들 아궁이 이거 시공하신 분들, 장인들 보시면 웃겠어요. 하지만 저 초보입니다. 그냥 초보. 그냥 구들 이 아궁이에 온돌에 관심이 있어 가지고 이렇게 하는 거예요. 어쨌든 간에 캠핑과 온돌 구들 아궁이의 만남 재밌잖아요. 자, 이렇게 해서 이제 여기다가 캠핑 자리를 멋지게 또 만들 거예요. 이제 옆에 이제 벽난로도 만들 거고 아주 멋지게 만들 겁니다. 하여튼 캠핑 가셔서 여러분들도 아이하고 이제 캠핑을 갔을 때 아이들이 좀 캠핑을 맨 처음엔 재밌어 하는데 좀 지루해 한다고 하더라고요. 이렇게 좀 이걸 경량화 최소화 해가지고 캠핑 가셔서 아이들과 이렇게 흙도 만지고 흙장난을 하면 아이들이 굉장히 좋아할 것 같아요. 이렇게 만들면 또 재밌고. 하여튼 방법은 캠핑에 좀 접목을 시키려고 그러면은 이거 하여튼 제가 말씀드렸다시피 최소 경량화 해가지고 누가 조금 더 좋은 좀 아이디어를 내서 캠핑과 접목을 시키면은 아주 재밌는 캠핑이 또 될 것 같아요. 그리고 따뜻한 추위 걱정 없는 그런 캠핑이 될 것 같습니다. 자, 저는 올겨울 여기서 잘 지내야 될 것 같아요. 다음에 와서는 하여튼 나머지 마무리를 또 짓겠습니다. 힘들다. 자, 그러면 커피 한 잔을 더 먹고 호빵을 마저 먹고 가야겠네요. 야, 온돌 하여튼 공사 대장정이었습니다. 그래도 잘 만든 것 같아요. 중간에 연기 안 새고 어쨌든 간단하잖아요. 저건요 최소로 작은 거 1인용 온돌. 여러분도 집에 아마 터가 있으면은 만약에 재미삼아 이렇게 집 뒤에 캠핑 터를 만들어서 온돌도 만들어 보고 하시면 좋을 것 같아요. 재밌어요. 이제 저기 이제 붓기만 하면 돼요. 이제 눈이 오더니만 비가 오더니만 이제 진눈깨비로 변해가지고 이제 눈이 저녁 때 제법 올 것 같아요. 자, 이렇게 예쁘게 미장까지 해놨어요. 밤에 올 때는 이게 굳어 있겠죠?
저는 이제 여기서 커피 한 잔 먹고 들어가도록 하겠습니다. 오늘 작업은 성공이에요. 캠핑과 온돌 구들의 만남, 좋은 시도였던 것 같아요. 이제 어두워집니다.